আমি আপনার কাছে হাত বাড়াইছি। আমার ভাইর লাগি খুব বিপদো আমি পড়ছি, তান ব্রেন ক্যান্সার অইছে। ডাক্তারে শিলচর রাখছে না মেডিকেল কলেজো, তানে রেফার দিছে গৌহাটি, চেন্নাই নিবার লাগি। আমরা সাধ্য নাই চেন্নাই নিবার, তো গৌহাটি নিবার প্রোগ্রাম করছি। আপনারা আমরারে সাহায্য করউক্কা, আমরা অস্ত্রহীন মানুষ, অবস্থা ভালা নায়। আসসালামু আলাইকুম। আজকে এই এক ব্যক্তিরে লইয়া আইছি আপনারার সম্মুখে। আমি বদরপুর সমষ্টির ভাঙ্গা রাহাতপুর গ্রামের আব্দুর রউফ সাহেব। বিগত অনেক দিন ধরে তাইন খুবই অসুস্থ। তারপর শিলচর মেডিকেল কলেজো গিয়া ইখানো ট্রিটমেন্টর লাগি যাওয়া অইছে। যাওয়ার পরে ইখানো টেস্ট করার পরে ডাক্তারে রেফার দিছইন গুয়াহাটি ক্যান্সার হসপিটাল ভাঙ্গাগড়। তো বর্তমানে তান অবস্থা খুবই শোচনীয়, খুবই অসহায় ব্যক্তি। ইখানো যে ঘরটা আপনারা দেখরা, এই ঘরটা তো অন্য এক ব্যক্তির ঘর, তান চাচার ঘরর ভাইর ঘরো বর্তমানে তানরে ইখানো আনিয়া রাখা অইছে। তান ঘরর অবস্থা কন্ডিশন তেমন ভালা নায়। আর এই ব্যক্তি দিনমজুর মানুষ, একজন দিনমজুর মানুষ। আপনারা নিশ্চয় দেখতে পাররা ক্যামেরার সামনে, তাইন বর্তমানে খুবই অসুস্থ। এর লাগি আজকে বরাক কণ্ঠের মাধ্যমে আমি সুলতান চৌধুরী আপনারার দ্বারস্থ অইছি, আপনারা এই ব্যক্তিরে সাহায্যর হাত বাড়াইন। খুবই অসহায় ব্যক্তি। তান কিউআর কোড দেওয়া অইবো, আপনারা, তান ছেলের কিউআর কোড দেওয়া অইবো, আপনারা তান ছেলের কিউআর কোডের মাধ্যমে আপনারা যে যত পারইন ভাই, আপনারা সহযোগিতা করইন এই ব্যক্তিরে। এই ট্রিটমেন্টটা, প্রপার ট্রিটমেন্ট করতে অইলে তানরে গুয়াহাটি ক্যান্সার হসপিটালো নিয়া যাইতে অইবো। তো ইখানো কতটুকু লাগের তা আমরা বুঝতাম পারি না। ইখানো গেলে আমরা বুঝতাম পারমু প্রপার ট্রিটমেন্টও কত কেমন প্রয়োজন পড়বো। তো আপনারার দ্বারস্থ অইছি, বর্তমানে খুবই নিরুপায়। আমরা বিগত দিন কিছু আমরা গ্রাম থাকিয়া সাহায্য সহযোগিতা করছি, যেটা দিয়া শিলচর পর্যন্ত আমরা আগুয়াইয়া নিতাম পারছি, কিন্তু বর্তমানে medical college, Guwahati cancer hospital পাঠানির লাগি ইখান থাকি রেফার করা অইছে, কিন্তু অবস্থা তেমন নাই, যার দরুন আপনারার দ্বারস্থ অইছি, আপনারা সহযোগিতার হাত বাড়াইন। আর তান ভাই আছইন সঙ্গে, তাইন আপনারার সম্মুখে কিছু মাত মাতিবা। আসসালামু আলাইকুম। আমি আপনার কাছে হাত বাড়াইছি, আমার ভাইর লাগি খুব বিপদো আমি পড়ছি, তান ব্রেন ক্যান্সার অইছে। ডাক্তারে শিলচর রাখছে না মেডিকেল কলেজো, তানে রেফার দিছে গৌহাটি, চেন্নাই নিবার লাগি। আমরা সাধ্য নাই চেন্নাই নিবার, তো গৌহাটি নিবার প্রোগ্রাম করছি। আপনারা আমরারে সাহায্য করউক্কা, আমরা অস্ত্রহীন মানুষ, অবস্থা ভালা নায়। তান ছোট মেয়ে একটা আছে, ছেলে একটা আছে ছোট, ইটাও 10-12 বছর ছেলে, ইটাও কুনু রুজিত নাই, মেয়েটা একটু ছোট। আমিও দিনমজুরি মানুষ, আমার কুনু অবস্থা নাই সাহায্য করতাম। আমার বাচ্চা চাইরটা পাঁচটা, আমি চালাইমু কেমনে, আর ভাইরে কেমনে দোয়াই করতাম। আপনারা সবে আমরারে সাহায্য সহযোগিতা করউক্কা, আল্লাহ আপনাদের সওয়াব দিবো। আপনারা দেখউক্কা অবস্থা আমার ভাই।